สวัสดีครับพี่น้อง เกษตรกรชาวนาเฮาพอฮู้ว่า ฝนจะมา พายุจะมา พายุโซนร้อนเนาะครับเนาะ คัมเมลี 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 นั่นนะ เพราะมันจะก่อตัวขึ้นทางฝั่งทางเหนือของฟิลิปปินส์พี่น้อง วันที่ 5 นี่จะออกจากฟิลิปปินส์แล้ว จะเดินทางเข้าสู่ประเทศไทย วันที่ 6 ที่ 7 ที่ 8 นี่ วันที่ 9 เนาะครับเนาะ 7 8 9 นี่ละเนาะครับเนาะ ประมาณนี้ แต่ว่าถึงไทยแท้ๆ ก็ประมาณวันที่ 7 ที่ 8 เข้าภาคอีสานก่อน เกษตรกรชาวนาเฮาบ่รอช้า มีความตื่นโต มีความตื่นโตพี่น้อง ย้านพายุเข้า เพราะว่าตอนนี้นี่ข้าวมันก็เริ่มจะขอบแล้วแน่ๆ มันเหลือง ข้าวเจ้า ดกข 15 มันเริ่มจะขอบแล้ว บ่รอช้าเลยพี่น้อง เพราะว่าตอนนี้ข้าวก็ล้มพร้อมเด้ ข้าวมันก็ล้มพอแฮงอยู่แล้ว น้ำมันก็แช่อยู่นี่ เบิ่งติล่ะเนี่ย มีแต่น้ำ เห็นบ่ มีแต่น้ำ อันนี้เกี่ยวไปแล้วเด้ อันนี้เพิ่นเกี่ยวไปแล้ว แต่ว่านาแปลงนี่ก็กำลังเกี่ยว จะให้ดีนี่อีกสัก 2 อาทิตย์ค่อยมาเกี่ยวเนี่ย มันจะพอดี ข้าวสุกเหลืองงาม แต่ว่าเกษตรกรชาวนาเฮาบ่รอช้าพี่น้อง เกี่ยวหนีน้ำท่วม เกี่ยวหนีน้ำ ถ้าพายุเข้ามาฝนตกแฮงนี่ โอ้ย มันข้าวเสียหายเบิดแหละ มันจะบ่ได้ข้าวดีเนาะครับเนาะ มันจะบ่ได้ข้าว ไปฟังคุณเปรมสุดาพยากรณ์อากาศ คือเก่าพี่น้อง ไปเบิ่งฝนฟ้าพายุว่าเป็นจั่งใด เพราะว่าเมื่อวานนี่วันที่ 3 ฝนตก ฝนตกแฮงเนาะครับเนาะ ฮอดมื้อนี้ ฮอดมื้อนี้นี่ก็คือของเมื่อวานนี่ล่ะ ของเมื่อวานนี่ตก บ้านพ่อใหญ่การก็ตกปล่อยๆ แต่ว่าวันที่ 4 ที่ 5 วันที่ 4 ที่ 5 นี่ ฝนน่าจะเซาลงพี่น้องนะ ฝนน่าจะเซาลง เกษตรกรอาศัยช่วงนี้ละ ต่อคิวยาวเลย รถเกี่ยว เร่งเก็บเกี่ยวข้าวเจ้า ดกข 15 ซุมที่อยู่ไฮ่หนองไฮ่นา ห้องน้ำนา นาดินเหนียวแน่เนี่ย มันเอาบ่อยู่แล้วน้ำเนาะครับเนาะ เวลาฝนตกมาตอนนี้นี่น้ำแช่ขังนี่ ข้าวเฮามันจะเสียหาย ก็เลยต้องฟ้าวเก็บเกี่ยวกันพี่น้อง จะถูกจะแพงก็ต้องเกี่ยวแล้วล่ะตอนนี้ กิโลละ 11 บาท นายทุนก็กดเอากดเอาเลยตอนนี้นี่ กิโลละ 11 บาท ตกตันละ 11,000 ไปฟังคุณเปรมสุดาพยากรณ์อากาศพี่น้อง นักข่าวสาวสวย ไปเบิ่งซะก่อนเนาะครับเนาะ อัปเดตอากาศกันค่ะ เจอกันวันนี้วันจันทร์ที่ 3 พฤศจิกายนนะคะ หลังจากที่เมื่อคืนที่ผ่านมา โอ้โห หลายพื้นที่ฝนตกทั้งคืน ฝนตกทั้งคืน เช้ามาน้ำท่วมนะ น้ำยังไม่ลดลงเลย เช้าวันจันทร์นี่คือเป็นเช้าวันจันทร์ที่หลายคนบอกอ่วมมาก หนักหนาสาหัสมากนะคะ สาเหตุเนื่องจากว่าเมื่อวานเนี่ยตัวร่องฝนหรือร่องมรสุมเนี่ยมันขยับขึ้นมาพาดผ่านบริเวณภาคกลาง ภาคใต้ตอนบน ภาคตะวันออก มันก็เลยมีฝนตกแช่อยู่แบบนั้น ทีนี้หลายคนบอกแล้วหลังจากนั้นน่ะเป็นยังไง จากที่กรมอุตุนิยมวิทยาเตือนมาสัปดาห์ก่อน มาจนถึงสัปดาห์นี้ สัปดาห์ก่อนเนี่ยเตือนว่าอากาศแปรปรวนรับมือถึงวันที่ 2 นะคะ แต่ว่าล่าสุดเนี่ยเมื่อกี้ปุ้มคุยกับทาง ผอ.สมควร วันนี้เป็นอีกหนึ่งวันที่อยากจะให้ระวังกับเรื่องฝนตกหนักก่อน วันนี้ยังมีฝนได้ที่หลายพื้นที่ ไม่ว่าจะเป็นทางภาคเหนือนะ อย่างแม่ฮ่องสอน ตาก อะไรอย่างเงี้ย ยังเห็นฝนอยู่นะคะ ส่วนพื้นที่ภาคกลางก็อย่างกาญจนบุรี หรือว่าภาคกลางด้านตะวันตกนะ ภาคตะวันออกก็ยังมีโอกาสมีฝนเช่นกัน ภาคตะวันออก กรุงเทพมหานครและปริมณฑล และก็ภาคใต้ตอนบน พื้นที่เหล่านี้ระวังฝนตกต่อเนื่องได้อีก 1 วัน บางจุดเนี่ยอาจจะมีฝนตกหนักมาก แต่ที่ต้องระวังมากกว่านั้นในวันนี้คือภาคใต้ฝั่งอ่าวไทยนะคะ เนื่องจากว่าวันนี้ตัวร่องฝนเนี่ยก็คาดว่าจะขยับลงมาหน่อยนะ บริเวณภาคใต้ตอนบนพาดผ่านอยู่บริเวณนั้น แต่ทิศทางของลม ลมในช่วงนี้เนี่ยมันเป็นลมตะวันออกนะคะ มันก็จะพัดเอามานะ ก็จะซัดเข้าในพื้นที่ฝั่งอ่าวไทยชัดเจนกว่านะคะ ด้านฝั่งอันดามัน เพราะฉะนั้นวันนี้อีก 1 วัน แล้วหลังจากนี้ไปหลายคนมองต่อไปแล้ว แล้วลอยกระทงนี้ล่ะ เราจะเห็นแสงจันทร์นวลผ่องหรือเปล่าใช่ไหม 4-5 นี้เนี่ยคาดการณ์ว่าฝนจะเริ่มซาลงไปนะคะ เพราะว่าตัวมวลอากาศเย็นกำลังปานกลางจากจีนเนี่ยมันจะแผ่ลงมานะ ฝนซาไป ฝนน้อยลง เหนืออีสานเนี่ยเรียกว่าน่าจะจัดงานลอยกระทงได้อย่างสบายใจขึ้น แต่ยังมีเมฆอยู่บ้างนะคะ ยังไม่ถึงขนาดฟ้าใส เห็นพระจันทร์เต็มดวงขนาดนั้น ปีนี้ลอยกระทงอาจจะไม่ใช่แบบนั้นนะคะ หลังจากนั้นไปผ่าน 4-5 ผ่านลอยกระทงไป 6 7 8 9 เป็นช่วงที่ต้อง ไม่ใช่หาเลขนะ ไม่ใช่หาเลขเดี๋ยววันที่ 10 6 7 8 9 เป็นช่วงที่ต้องเฝ้าระวังแล้ว เพราะตอนนี้เนี่ย หลายคนพูดถึงพายุโซนร้อน พายุโซนร้อนคาแมกีนะ มันอยู่แถวๆ ด้านตะวันออกของฟิลิปปินส์ หลังจากนั้นเนี่ย มันจะค่อยๆ ขยับลงมาเคลื่อนผ่านฟิลิปปินส์นะคะ แล้วก็เฝ้าระวังดูว่าทิศทางของมันช่วงวันที่ 5 วันที่ 6 เนี่ย อยู่แถวทะเลจีนใต้เนี่ย ทิศทางของมันจะชัดเจนขึ้น น่าแปลกเหมือนกันที่ช่วงฤดูหนาวเนี่ย พายุเนี่ยมันเกิดขึ้นบริเวณนี้ แต่ไม่ใช่ว่ามันไม่มีความเป็นไปได้ มันเป็นไปได้ แต่ที่ผ่านมาเนี่ยมันจะเป็นแบบพายุจะมาแล้วก็ผ่านทางใต้มากกว่า ช่วงวันที่ 5 วันที่ 6 เฝ้าติดตามพายุลูกนี้นะคะว่ามันจะรุนแรงแค่ไหน มันจะมาเนี่ยจะเข้าประเทศไทยในความแรงระดับไหน พื้นที่ไหนจะเป็นทางภาคอีสาน หรือจะลงต่ำมาในพื้นที่ภาคกลางนะคะ ต้องรอดูประกอบกับตัวมวลอากาศเย็นที่มันจะอยู่ในช่วงนั้นว่าจะเป็นยังไงบ้าง เพราะฉะนั้นสัปดาห์นี้แม้ว่าฝนเบาลงในช่วงต้นสัปดาห์ แต่ว่ายังวางใจไม่ได้นะคะ ก็เดี๋ยวจะมาอัปเดตให้ทราบกันเพิ่ม เอานี่ก็คือที่เพิ่นแจ้งมาพี่น้อง ในส่วนของนักข่าวคุณเปรมสุดาพยากรณ์อากาศประจำช่องดังเนาะครับเนาะ ช่องสำนักข่าวช่องดังเพิ่น เพิ่นก็แจ้งมาด้วยความหวังดีในส่วนของตัวนี้นะ รู้ไว้ใช่ว่าแน่ๆ รู้ทางหนีทีไล่ เพิ่นเอิ้นรู้ทางหนีทีไล่ รบร้อยครั้งชนะร้อยครั้ง กะของพ่อใหญ่กันก็บ่รอช้าคือกัน เมื่อวานนี้จังหวะพอดีพอดีพี่น้อง เพิ่นขึ้นมาเกี่ยวนาโคก แล้วทีนี้เพิ่นจะไปต่อของอีกสองเจ้าเด้ เพิ่นว่าจะไปต่ออีกสองเจ้า อีกสองเจ้านั่นเพิ่นมีภารกิจมื้อนี้มาเกี่ยว พ่อใหญ่การพอดีเลย พ่อใหญ่การติดต่อไปปุ๊บนี่ เพิ่นรับปากพับไล่มาเกี่ยวให้เรียบร้อยเลยมื้อนี้ กำลังลงมือเกี่ยวคือกัน กำลังลงมือเกี่ยว เพราะว่านาของพ่อใหญ่การนี่นาดินทราย แต่ว่าพ่อใหญ่การก็เป่งน้ำออกเบิดแล้ว มันแห้งเบิดแล้วเลย มันแห้งเบิดแล้ว แต่ว่ามันมีปัญหาว่า นาพ่อใหญ่การก็เป็นที่รับน้ำจากพุ้นป่ามันสำปะหลังแน่พุ้น นาโคกนาโนนเขาทางพุ้นไหลมาหาพ่อใหญ่การเบิดล่ะ ถ้าฝนตกมาแฮงๆ นี่ ข้าวพ่อใหญ่การก็จะเสียหาย ตอนนี้มันก็ครอบแล้วเด้ของพ่อใหญ่การน่ะ ข้าวก็ครอบแล้ว ว่าจะยังบ่ทันได้อันนี้หลังพายุเข้า หลังพายุออกซะก่อนนั่นน่ะ พ่อใหญ่การว่าหลังวันที่ 10 พุ้นละ ถึงจะได้เก็บเกี่ยว แต่ว่าข้าวเจ้า ดกข 15 รอบ่ไหวแล้วพี่น้อง รอบ่ไหว ก็เลยต้องเก็บเกี่ยวซะก่อน ก็เลยต้องเก็บเกี่ยวซะก่อน ย้านก็ย้านนำนี่ล่ะ ย้านเกิดแบบปีโพดุลมาเนี่ยพี่น้อง ปีโพดุลมานี่ คันแท้ซุมนี้นี่ขาดเบิดซุหม่อง ขาดเบิด นาดินทรายนี่ขาดเบิดซุหม่อง เอาบ่อยู่เลย แล้วปีโพดุลมามันดีอย่างหนึ่งก็ตรงว่าข้าวพ่อใหญ่การกำลังก้มกำลังถอกเนาะครับเนาะ ตอนนั้นมันยังบ่ทันได้เหลืองปานนี้ แต่ว่าปีนี้นี่พายุเข้าช้า พายุเกิดขึ้นในฤดูหนาวแบบที่คุณเปรมสุดาว่านี่เกิดขึ้นได้ยาก มันเกิดขึ้นได้ยาก แต่ว่าปกติมันจะเป็นแค่ร่องมรสุมเนาะครับเนาะ พัดผ่านหรือว่าฝนส่งท้ายนะ แต่บ่เคยเกิดพายุโซนร้อนแบบนี้จักเทื่อ อันนี้ถือว่าเป็นปรากฏการณ์ทางธรรมชาติที่มันเปลี่ยนแปลงไป พ่อใหญ่การกับใจฮ้อนใจหนาวคือกันล่ะพี่น้อง ก็เลยต้องเกี่ยวเนาะ เกี่ยวสดแล้วไปขาย เกี่ยวแล้วก็แล้ว ขายแล้วก็แล้วล่ะ แต่ทั้งนี้ทั้งนั้นก็ต้องจะรอให้มันอันนี้พุ้นก็ประเมินบ่ได้ มันอาจฝนบ้านพ่อใหญ่การอาจจะบ่แฮงก็ได้ หรือว่าอาจจะบ่ตกก็ได้ ก็บ่ฮู้ แต่ว่ามันก็มีความเสี่ยงบ่ มันก็มีความเสี่ยง เกิดว่าฝนมันตกแฮง น้ำมันมาหลายจั่งซี้ ข้าวพ่อใหญ่การมันก็จะเสียหายเนาะครับเนาะ ข้าวสูงๆ นี่ ข้าวตั้งๆ นี่ก็จะล้มเบิดแปะแอดแลด แล้วถ้ามันเป่งบ่บกมาอีกหลายมื้อนี่ ข้าวพ่อใหญ่การก็จะแช่น้ำบัดนี้ กว่ารถจะลงเกี่ยวก็อีกหลายมื้อเนาะครับเนาะ ก็เลยว่า อ่ะ ไหนๆ ก็รถมันก็ว่างแล้ว ก็เลยเกี่ยวพี่น้อง เกี่ยวแล้วไปขายแถวชุมชนบ้านพ่อใหญ่การนี่ ซื้อราคาส่ำกันหมดเลยสี่ห้าเจ้าพี่น้อง แสนละ 1,320 แสนละ 1,320 ทางอุบลเพิ่นแสนละ 1,350 แล้วก็ทางยโสธรก็ 1,350 บาทคือกันนะครับเนาะ ต่อแสน ตกบ้านพ่อใหญ่การแสนละ 1,320 นี่ก็ตกอยู่กิโลละ 11 บาทถ้วน ตกตันละ 11,000 11,000 ถ้วน บ่มีปลายเลยอะ ถ้าแสนละ 1,350 นี่จะตกอยู่ตันละ 11,250 บาทอยู่เด้ ได้เพิ่มเข้ามาอีกเด้ 2 ตันก็ได้เพิ่มขึ้นมาตั้ง 500 พุ้นเนาะ แต่นี่มันบ่ได้ ราคาเพิ่นให้มาส่ำนี่พี่น้อง เอา ก็ถือว่านายทุนเพิ่นฮู้ทางหนีทีไล่ของเพิ่นคือกันพี่น้อง ว่าฮู้ว่าเกษตรกรชาวนาเฮาจะต้องเก็บเกี่ยว รอบ่ได้ ต้องเก็บเกี่ยวคือกัน ย้านฝนคือกันเพิ่นว่า และอีกอย่างหนึ่งวันที่ ถ้าฝนมันตกมาแฮงๆ นี่ 6 7 8 9 นี่ ลานรับซื้อเพิ่นปิดแน่นอนละ เพราะว่าเพิ่นเอาเข้าโรงบ่ได้เนาะครับเนาะ แล้วเกษตรกรชาวนาเฮาก็เกี่ยวบ่ได้ แต่ว่าซุปีออกพรรษามานี่ น้ำมอก น้ำค้าง น้ำเหมยนี่ มันจะหลายเติบเด้ มันจะหลายเติบเด้พี่น้อง ลมก็บ่ค่อยมี แต่ว่ามอกลงหนาจัดเลย กลางคืนนี่เกี่ยวบ่ได้ เอ้า เลย 4 ทุ่มไปนี่จะเกี่ยวยาก เพราะว่ามันเปียกเนาะครับเนาะ น้ำค้างมันจะลงหลาย พอน้ำค้างลงหลายแล้วมันแข็ง รถเกี่ยวมันแข็ง มันติดคอ เกี่ยวช้า เกี่ยวยาก เพิ่นว่า ตื่นเช้ามานี่สวยๆ พุ้นเด้ เพิ่นถึงจะได้เกี่ยวกัน รอแดดออกพุ้นแหล้ว น้ำค้างมันแห้ง มันบกซะก่อนพุ้นล่ะ ตอนเช้านี่เบิ่งบ่เห็นหยังเลย มีแต่หมอกเต็ม หนาว บัดนี้เกี่ยวข้าวเจ้าดอก เกี่ยวข้าวเจ้าใหญ่นี่ หนาว แต่ว่าปีนี้นี่บ่หนาว ตอนกลางคืนนี่อากาศเย็นสบายพี่น้อง อากาศเย็นสบายสบาย แต่ว่ามันก็ถือว่าผิดปกติคือกัน ทั้งฝนทั้งหนาวนี่ มันมาพร้อมกัน รักษาสุขภาพเด้อพี่น้องเด้อ พ่อใหญ่การกะจามฝืดฝาดฝืดฝาดมา 2 มื้อละ กินยาซุมื้อคือกันเนาะครับเนาะ ยาแก้แพ้แน่ ยาป้องกันไว้เนาะครับเนาะ ป้องกันไว้ อ่ะ ถ้าเป็นไปได้มีเวลาอีก 2 มื้อ ก็คือมื้อนี้กับมื้ออื่นพี่น้อง ฮอดวันที่ 6 นี่ละ แต่ว่าวันที่ 6 ก็เสี่ยงคือกันพี่น้อง แต่บ่ฮู้ว่าพายุมันจะรุนแรงมากน้อยแค่ไหนเนาะครับเนาะ แต่ว่าป้องกันไว้มันก็ดี ถ้ามันพอเก็บเกี่ยวได้เนาะครับเนาะ ถ้ามันพอเก็บเกี่ยวก็เก็บเกี่ยวได้ ถ้าไผจะตากแห้งก็เอาไปตากเนาะครับ ตากในร่มเด้อ หาตากในร่มในโกดงโกดัง แต่ว่าถ้าหากว่ามั่นใจว่าน้ำเจ้าของนี่ นาเจ้าของนี่เป่งบกแน่นอนนี่ ตกมาโลด เป่งน้ำบกแน่นอนนี่ อันนั้นบ่เป็นหยังพี่น้อง ก็รักษาไว้ก่อน หลังวันที่ 10 เฮาค่อยเก็บเกี่ยวก็ได้เนาะครับเนาะ เพื่อที่จะเอาไปตาก หรือว่าเอาไปเป็นข้าวแห้ง ขายข้าวแห้ง หรือว่าเพื่อที่จะเอาไปขายสดเลย ราคามันอาจจะดีขึ้นบ่ หรือว่าจั่งใด หรือว่าราคาจะลดลงอีกบ่ นั่นแหละ ก็ค่อยมาว่ากันเนาะครับเนาะ ตัวนั้น แต่ว่าของพ่อใหญ่การนี่บ่ไหวแล้ว นาเขาเจ้าดอ 12 ไร่ เกี่ยวมื้อนี้แล้ว เกี่ยวเลย บ่รอเนาะครับเนาะ บ่รอ พอรอไปก็ย้าน ย้าน เกี่ยวแล้ว แล้วมันสบายใจ มันนอนหลับดีเนี่ย พ่อใหญ่การว่า ถ้าฝนตกมาแฮงๆ เนี่ย มันพะวง มันพะวงหน้าพะวงหลัง เหลือแต่ข้าวเจ้าใหญ่ก็ช่างมันเนี่ยนะ เพราะว่าข้าวเจ้าใหญ่มันกำลังสุกกล้วยหางใสนะครับเนาะ มันยังบ่ทันได้เก็บเกี่ยว ก็ปล่อยมันไปหั่นล่ะ แต่ว่าเป่งน้ำรอไว้เบิดแล้ว เบิดแล้ว เป่งน้ำเบิดซุหม่องแล้ว เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้มีการฝากไว้ส่ำนี้ สวัสดีครับ